목에 뭐가 이물질 같은 게 걸려있는 느낌이었어요. 그래서 계속 이걸 뱉어내기 위해 계속 헛기침을 한 거죠. 근데 여러 군데 많이 다녔어요. 여러 군데? 진주에 있는 한의원도 가봤고, 뭐, 창원의 다른 한의원도 가봤고. 네. 뭐라 그러던가요, 그게? 다른 데서는? 다른 한의원에서는 그냥 별다른 기억이 그러니까 침 좀 맞고 그러고 말았고, 병원에서는 역류성 식도염이 의심된다. 그래서 뭐 CT도 찍어보고, 뭐 내시경도 해봤는데 역류성 식도염이 끼가 있긴 있다. 그래서 약을 먹다가 네. 아버지께서 여기 한번 가보라 해서 그래서 온 거거든요. 어느 정도는 괜찮아지긴 했었어요. 근데 그러다가도 다시 기침하고 뭐 그랬었죠. 주로 딱히 심해지는 시간은 없었어요. 그냥 하루 일정하게 계속 그냥 하루 종일. 하루 종일? 네. 365일 내내 꾸준히. 아무래도 이게 기침을 계속 하다 보면 심해지면 뭐 목도 아프고 그냥 거슬리죠. 정확히 말하면. 신경이 많이 쓰이네. 네, 신경이 안 쓸래야 안 쓸 수가 없으니까요. 네, 뭐 군대 있을 때도 많이 먹었었고. 군대에서도? 네, 고등학교 때도 먹었고요. 뭐 계속 먹어왔어요. 약을 어떤 형태로든. 제가 중3 때 수술을 했었거든요. 아데노이드라고 해서 목이랑 아시죠? 네, 그거를 없앴거든요. 중3 때. 네, 커서 이거 완전히 막은 상황이었거든요. 그래서 코로 호흡을 못 한다고 해서 그래서 중학교 3학년 때 제거를 했었는데 그 즈음부터 증상이 생겼어요. 우연한 게 제가 이가 좀 고르지가 않거든요. 그래서 교정을 하러 치과에 갔어요. 네, 갔더니만은 거기 치과 의사 선생님이 저보고 제가 코로 숨을 안 쉰다고 일단 이비인후과를 먼저 가보라. 그래서 이비인후과를 갔거든요. 거기서 안에 찍어보더니 이게 바로 수술을 해야 된다. 이게 완전히 막혀 있다. 그래서 제거한 거거든요. 그런 건 없었어요. 그냥 그때까지는 코로 호흡을 못하는 줄도 모르고 살았거든요. 저는 태어날 때부터 그렇게 살았으니까요. 그러니까 다른 사람들이 뭐 너는 코로 숨을 안 쉬네 그렇게 말한 적도 없었고 저는 그냥 계속 그렇게 살았거든요. 딱히 불편한 건 없었으니까. 태어날 때부터 그래 놓으니까 네. 그냥 그게 당연하다고 네, 맞는 건 줄 알고 그냥 그렇게 살았어요.